అండి ఈరోజు ఈ రెసిపీ చూడగానే చాలా వింతగా ఉంది కదండి. ఏం లేదండి, నేను ఇది కడాయి తీసుకొని ఉల్లిపాయ ముక్కల్ని, పచ్చిమిర్చిని, శనగపప్పు, మినపప్పు, ఆవాలు, జీలకర్ర అన్నీ వేసి బాగా ఫ్రై చేసి ఆ పొడి చేసిన ఇడ్లీని అందులో వేసేసి పసుపేసి బాగా ఫ్రై చేశానండి. టమాటా పచ్చడితో తింటే బాగుంటుంది. సర్వ్ చేసుకున్నానండి. ఇంతకీ ఇవన్నీ చెప్పి రెసిపీ ఏంటో చెప్పలేదు కదా. ఇడ్లీ ఉప్మా అండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.